카메라의 움직임을 감지했어. 그래 그래 올라탄다. 카메라 올라타봐라. 자, 오 그래 그래 올라탄다. 와, 신동방경한 거 발견했네. 완전 저 모습은 제가 처음 보거든요. 속에 들어가서 물이, 계곡물이 상당히 찹습니다. 여기 완전히 지금 저 위에가 지금 폭포가 바로 저 위에 있거든요. 지금 급했어. 나도 가야 돼. 임마 나도 가야 돼. 들고 차고. 오, 점핑. 나도 따라가라. 니 뭐하니? 안 따라가고. 이 녀석 놓쳤잖아. 굉장히 얌전합니다. 둘 다 이 녀석 쑥놈이거든요. 소리도 냅니다. 꼭꼭꼭꼭꼭 소리도 냅니다. 예, 꼭꼭꼭꼭꼭 맹꽁이 소리 같이 그런 소리를 내네요. 요 독샘이 두 개가 아주 발달한 것 같습니다. 요게 좀 볼이 좀 더 넓습니다. 일반 개구리들은 좀 잎이 약간 앞으로 길잖아요. 근데 이제 이 두꺼비라서 좀 늘고요. 일반 우리 두꺼비보다는 상당히 크기가 한 절반 정도, 한 4분의 1 정도 됩니다. 이 길이가, 몸통 길이가 한 5, 6cm 정도 되고 다리까지 쭉 뻗으면 7, 8cm 정도 될 것 같습니다. 이 녀석은 이제 주로 물 속에서, 물 안에서 생활하다가 이제 밤이 되면, 야간에 되면 밖에 나와서 이제 뭐 파리를 잡아먹는다든가 곤충류들을 잡아먹고 숲속에 있는 많은 지렁이들을 잡아먹고 그렇게 산다 하네요. 오대산 인근에 주로 강원도 쪽에 서식하는 걸로 되어 있는데 이 지리산 일대에서 발견한 거 보면 정말 신기합니다. 지리산 일대에는 발견된 적이 없나 봐요. 앞에는 물갈퀴가 없습니다. 물갈퀴가 없고 뒤에는 발가락이 5개네요. 5개인데 가운데 물갈퀴가 잘 발달되어 있습니다. 숲꽃은 이렇게 굉장히 이제 검은색에 가깝고요. 암컷은 약간 노란빛에 좀 가까운 것을, 배 쪽은 매끈합니다. 매끈하고 살이 약간 이제 황색 계열이고 위에 등짝은 아주 거뭇지합니다. 살이 바짝 말랐는데요. 이 녀석이 살이 통통해진다 그러면 정말 두꺼비처럼 볼록해지지 않을까, 예쁘장하게 되지 않을까 하는 그런 생각이 많이 듭니다. 이 녀석이 독이 있다 그러는데 뽀뽀를 한번 해보겠어요. 누군가 계곡에서 이 안경이 예쁜 사람 찾아가세요. 소리 한번 내봐라. 잘생겼다. 다음부터는 정말 눈 크게 뜨고 하나하나에 우리 곁에 살아가는 새로운 종들을 살펴보겠습니다. 오늘은 물두꺼비, 멋진 물두꺼비를 만나봤습니다. 감사합니다. 생기포 어치!